이게 맞는 거야? 이제 그만 끓어도 돼. 와, 너무 맛있겠다. 먹지 말어. 좋아요. 잠깐만 여기서 기다려.
어서 와. 안 와? 절대 안 와? 엄청 시원해. 너무 싫어. 맞아요. 좋구나. 드디어 붙은 것 같아. 붙었어? 어. 고생했어. 아니 어쩜 이래? 어떻게 이렇게 안 붙어? 이걸 안 뭉쳐주는 게 약간 되게 불편하고 그렇고. 나 저거 너 엎질러 질것 같은데? 괜찮아? 뭐 이거? 괜찮지 않아? 어때? 그게 원래 평평하게 안 되는 거야? 약간 이게 아, 더 커? 그 뭐냐 쓰다 보니까 왜 엄마 깔아줬는데도 안 써? 땅바닥에 앉아 있어. 음실이랑 말하는 거. 응? 가자. 와 너무 맛있겠다. 와, 고기 잘 굽는 남자 좋아. 잘 먹겠습니다. 이건 원래 좀 질겨. 좀 질기게 먹는 거야? 소고기는 지안아 맛이 없는 거. 와. 질긴 것부터 먹어야 돼. 그래? 그래야 부드러운 거 아니래. 맛있네 근데. 맛있지? 면발도 있네? 여기다 넣어놔요. 와. 공실에 앉아야지. 앉아. 옳지. 기다려. 그만 앉아. 앉아. 옳지. 앉아. 조심해. 고양이들은 나이를 0.1세 조심해서 가. 갈게. 지안아 이모 인사. 몸 관리 잘하고. 응. 아, 안 나. 잘 가. 조심해서 가. 앉아, 봉남이, 봉실이. 오짜. 오짜.
어쩔 탱구리? 어쩔 탱구리?
봉실 어쩔 탱구리 얼굴. 아이고 또 목욕이야 또 목욕. 아이고.